హాయ్ హలో నమస్తే ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబోతున్న టాపిక్ ఆవలింతలు. మనం ప్రతిరోజు ఆవలించే వాళ్ళని చూస్తూ ఉంటాం. ఎదుటివారు ఆవలించడం చూసినప్పుడు మనకు కూడా అసంకల్పితంగా ఆవలింతలు వస్తూ ఉంటాయి. సాధారణంగా మనం అలసిపోయినప్పుడు ఆవలింతలు ఎక్కువగా వస్తాయి. మనసుకు ఏం తోచనప్పుడు, బోర్గా ఫీల్ అవుతున్నప్పుడు కూడా ఆవలింతలు వస్తూ ఉంటాయి. మీకు ఇంకో విషయం తెలుసా? గర్భంలో ఉండే పిండం కూడా ఆవలించగలదు. మనిషితో పాటు చేపలు, పక్షులు, గుర్రాలు, చింపాంజీలు, కుక్కలు కూడా ఆవలించగలవు. కానీ ఆవలించడం చూస్తే తిరిగి ఆవలించడం మాత్రం మనిషితో పాటు చింపాంజీలు, కుక్కలు మాత్రమే చేస్తాయట. ఇంతకీ మనకు ఆవలింతలు ఎందుకు వస్తాయి? ఆవలించడం చూస్తే తిరిగి ఆవలించడం ఎందుకు చేస్తాం? ఇప్పటికీ శాస్త్రీయంగా ఆవలించడానికి గల కారణాలు ఖచ్చితంగా ఎవరికీ తెలియదు. కొంతమంది మాత్రం ఈ ఆవలింతలను మన శరీరం యొక్క శక్తి మార్పును తెలియజేసే పద్ధతిగా చెబుతుంటారు. అంటే ఎక్కువ శక్తి నుంచి తక్కువ శక్తి ఉండే స్థితికి వచ్చినప్పుడు మన శరీరానికి ఆవలింతలు వస్తాయట. ఉదాహరణకు, నిద్రపోయే ముందు ఏదైనా పని చేసి అలసిపోయి విశ్రాంతి తీసుకుందాం అని మన శరీరం అనుకుంటే ఎక్కువ శక్తి స్థాయి నుంచి తక్కువ శక్తి స్థాయి రావడం వలన ఆవలింతలు వస్తాయని ఒక థియరీ. మరొక థియరీ ఏంటంటే, మానవ జీవన పరిణామ క్రమంలో మాటలు నేర్చుకోకముందు ఆవలింతలనే మనం భావ వ్యక్తీకరణకు వాడుకునే వాళ్ళమని. మానసిక శాస్త్రవేత్తలు మనం ఒక ఆవలింతను చూస్తే తిరిగి ఆవలించడం ఎందుకు అనే విషయం గురించి ఒక థియరీ చెబుతుంటారు. మనకు తెలియకుండానే మనం అవతలి వ్యక్తి యొక్క భావాలను అనుకరించడానికి ప్రయత్నిస్తూ ఉంటాం. దీన్నే మిర్రరింగ్ అంటామట. ఉదాహరణకి, మనం ఒక కాఫీ షాప్లో కూర్చున్నాం. మన ఎదురుగా ఒక వ్యక్తి కాలు మీద కాలు వేసుకొని కూర్చొని పేపర్ చూస్తున్నాడు అనుకుందాం. మనం ఒక 10 నిమిషాలు ఆ వ్యక్తిని చూస్తూ ఉండిపోతే మనకు తెలియకుండానే మనం అసంకల్పితంగా కాలు మీద కాలు వేసుకోవడానికి ప్రయత్నిస్తామట. దీన్నే మనం మిర్రరింగ్ అంటాం. దీనికి మన మెదడులోని మిర్రరింగ్ న్యూరాన్స్ అనే నాడీ కణాలు కారణంగా మానసిక శాస్త్రవేత్తలు చెబుతున్నారు. ఇది ఫ్రెండ్స్ ఆవలింతల గురించి. మీకు ఇంకా ఆవలింతల గురించి కొత్త విషయాలు తెలిసి ఉంటే కామెంట్ చేయండి. నా వీడియో నచ్చితే లైక్ చేయండి, నా ఛానల్కి సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్.